다리도 상했잖아 지금. 굴자고 굴리 거꾸로 굴리. 아 어깨로 힘을 주자고. 아 이거 어깨 서냐. 괜찮네. 아 장기야 이거는. 이거 나무 삶아서 하려고. 이거 갖다 줄 거 없어. 안 되지. 손안 떼가지고. 응. 지금 올라와. 올라와야 돼. 이거 그냥 피울까 이거. 못 잡고. 너무 커가지고. 그러니까. 아무리 1m를 해도 응, 안 돼. 쪼개야 될 것 같은데. 이거는 작은 건 되는데 커가지고 한 번 잘라야 되고 또 올라 뭘 해야 되거든. 이 큰 건 또 쪼개지도 않아요. 요건 한번 해볼까. 질 좋게. 하든가. 요건 질 쪽바른 게. 그 긴 거 없다 이거. 이건 한번 해봅시다. 해보고 안 되면 잘라야 되고.
괜히 갖다 준다 해가지고. 길이 되겠나? 그러니까. 마디가 없으니까. 마디 있는 건 안 돼. 아 맞이는 안 된다고. 안 돼. 괜히가 얽히고 설키고 가가지고. 아이고야 막 80 넘은 사람이 힘들어. 아니, 다 들어가도 않는데. 여기 간다. 자, 간다. 내 팔 아프다. 그래 갔어. 정통한 거지. 보기 어설프다. 카메라 저기 가. 이제 아이 길이 없으니까 되시구나. 한 번 안 돼 되겠나? 한 번 더 쪼개야겠는데. 그제? 끊어봐. 여기 끊으시고. 이게 그 아무렇게나 끈 하나 갖고 와. 풀으라고. 응. 그거 왜? 그래갖고 또 있을게. 응, 짜르다. 저 눕혀놓고 찍으면 안 되나? 힘들어. 그럼 잘라. 몇시간 힘들어서 못 잘라. 아, 무시합니다. 뭐 시간 안 걸리지? 해라. 뭐 시간 안 걸리? 내 어디가 있네. 나무 길이 있거든. 건강. 펜. 뭔 세부로 잎혀갖고 쪼개긴데. 잎 갖고는 안 돼.
그만해. 씨. 뭐 갖다 좀 말지. 담배 저 뒤로 좀 놔. 응? 끝난다. 떼꽝. 아씨. 네 발목이니까. 에? 발목이가 쎄. 길이면 안 올라오나? 길에 올라왔는데. 키워도 안 돼. 볼까? 던져서 볼까? 이건 두 쪽만 해야 되겠다. 알기는 치워라. 그냥 가지고. 뚜룩나무가 어디 와갖고 여기. 어? 뚜룩나무가 어디 따가지고. 가봐요. 없어? 안 돼, 말아. 그냥 갖다 줘.
해가 울린다. 됐지? 아들, 어? 하지마. 힘들어. 동네 사람 나오겠다. 하지마. 오기가 생겨서 해야 되겠다. 응? 오기가 생겨서 그래야겠다. 이거 한 번 더 할까? 응? 응? 한 번 더 할까? 먹지 않나? 응. 그거 먹게 안 나고. 저것도 안 되나? 왜? 처음에 애 와갖고 재성형은 저싹 비스 밑에 꽝창에 공그려 놓은 거. 이 갖고 내가 싹 해갖고 들어올라. 그대로 서쪽으로 내려갔다 이거. 그 안에. 그때는 뭐 살만할 때고. 처음에 이사 와서 내가 그런 거는 했나? 개가 있어요. 여기 있으니까. 조카라도 걸려야 되니 왜 안 걸려? 그거는 이게 됐나? 응? 까먹나? 성공. 영화 안 패도 돼, 얇아서. 에이, 하지 말을게. 떼면 떼고 못 떼면 못 떼고 그냥 갖다 줘. 봐요. 여기 딱 버려지는 길이 있지. 응. 카메라 맞지 말고. 들어와. 카메라 맞지 말고. 어휴, 내 마음 못하다니까. 어설퍼. 아. 칼집 두손 먹는 한 대가 나왔다.
된다. 이 두 번만 하지 뭐. 그만 해도 돼. 너무 좁아버리면 그만 버릇 타버리거든. 이거는 그냥 싣고. 응. 이렇게 잘라야 돼. 이것도 잘라야 돼. 이거 한번 쪼개보자. 이래지면 그냥 해도 되는데. 비위가 있어갖고 그냥 못 먹었다. 그렇지, 그거 해보자. 안 그래도 되겠네. 한번 해보자. 뭐 안 되면 말고. 이제봐야 본인 아이가. 안 되면 막 그냥 필요 없어. 이부앱이 떡치는 데는 가도 지앱이 나만 팬 데는 가지 말았다. 도끼 무섭다. 이부앱 떡치는 데는 가면 여기 떡치는 쪽에 날라오면 그래 뜯어먹는다. 산남길에서 여기까지 올라오면 멀 건데. 와. 산남길에서 온다 이가. 아, 그럼 다 갔다 오니라. 아 여기까지 온다는데 뭐. 간지가지. 그럼 여기 테레. 카페 한 산남길에서 카페 한대. 그럼 저 입구라도 가서 만나지. 그 입구에서 가라면 이거 난뭐 차이가 뭐 있는. 못 찾으면 모르겠지만. 찾는 거보다. 근데 다 내비 찍으면 삼거리에서 다 멈춰 이라. 이거 근처라. 그래서 딱 끊기는 것 같더라. 응. 이건 재성식 나무가 아니라 그래야 된다. 저기 피는데 여기서 생나무 베갖고 나무 뗀다고 놔둔다 그래야 돼. 곡선 그 형님 어령 가가고 잡아도 그래 못 가겠다 이거. 여기는 어령이? 뭐냐? 어령 치가 집에. 찌 소리 난다. 봐라. 저기도 가자. 응? 저기도 가자.
여기 다 어떻게 걸쳐놓고 해. 이거 자르라고. 저 카메라 가지고 진짜 그래도 씨. 이거 자라필까 반? 어떤 거? 이거. 그거 반 잘라야지. 그건 못해. 개가 많아갖고. 힘이 없다, 힘이 없다. 그거 이거 한 개만 자르면 돼. 또 해보려고. 응. 땀이 질질 난다. 덥지?
도끼가 안 가왔네. 예? 도끼를 안 가왔어. 도쿄에 있는 저 있을 거야.
저 돼지감도 사러 와서 어, 아니 총각이네 이런 그래? 총각이 파시네 이런 그런 거 아니다, 그래. 그 엄마 보더만 여든 둘이라니까 안 믿긴다고 어떻게 여든 둘이 되신데 저렇게 일을 하시냐고 아 또 좀 더 살다 싶은데 보니 어? 좀 더 살지 싶어 나 씨발 이거 때문에 돼지감자 패러 안 가고 하나.